ไฟไหม้ละกี้เผา คือบ่แม่น องค์พุทธเจ้าได้ตรัสรู้ทรงตัวระยัง ไผที่มาทำทานจังสมเย็นนอกหายอ่อน ผู้มวลชนชาวนิกรเจ้าบริษัททั้งสิ้น มีภิกษุภิกษุณีอุบาสกอุบาสิกา เพิ่นบอกไว้ให้ใจตั้งกระตอง ครับผม บุญบริเวณ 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 พูดแล้ว ครับ บัดนี้ฟังขอไมค์หน่อยครับ ถ้าพูดถึงกะ ฮัลโหล ไปทางนี้แล้ว ถ้าพูดถึงเนี่ย สาธุเวทวาเจ้า ฟังก่อนตอนปลาย มีแต่ตาทั้งหลายที่คอยฟังจะถึงท่าน มีแต่เจ้าไหนฟังจะรู้ ฟังก่อน สอนพระพุทธเจ้าเฮาได้ก็เกิดมา ดูตัวเราเกิดมาแล้วแต่แก่แก่เจ็บตาย มีทั้งหลายมีคนแต่ทุกคนนะจังเขา ขอให้ฟังเอา ให้ฟังเอาคือสาคน สาธุเด้อยอมวอน ขอให้ฟังนี่เบา ให้จำไว้ ให้ดูโอ้ จบ บัดนี้จบในงาน จบในงานเดียวกับ บ่าย 3 บ่าย 4 บ่าย 3 โอ้ย จบในงานเดียวกับ โอ้ย เขาบอกเพลงมันไว้บัดนี้ เอาบัดนี้ร้องเพลง เอาอาจารย์เอาเป็นตัวโดยพ่อเนี่ย เอาเป็นเศร้าเด้อ เจริญพล เอาเจริญพล ครับ บ่ เจริญพลบางวัน เฮ้ย เนี่ย ถ้าเขาจะบังคับที่จะ บ่ เสียงดีจังซี่ เอาไว้พบคุณสมบัติ บ่ บ่ ผมบอกเขาว่าผมไม่รุ่นนั้น ผมไม่รุ่น 80 ผมรุ่น 90 พอ เอา 80 บ่ พอรุ่น 80 ผม 90 เอาเจริญพลบ่ ครับ เอาเจริญพลรุ่น 90 พอ โอเค เอา แล้วพอจะเอา 80 เสียงนี้คือเสียงจากผู้ใหญ่บ้าน เสียงคน คนเลือกมาทำงานรับราชการ คนอื่นผู้ใหญ่ ยุ่นไปก็ไปมา นี่บอกผมจำไว้อย่างดี ไอ้หำ ครับ หญิงขี้เมา อยู่ด้วยกัน ครับ ก็เฮ็ดเป็นประจำ ครับผม แม่นๆ แต่ก็อยู่กัน เฮ็ดปลาไส้โยกกันแล้วปล่อยมา ครับ ทำที่เมา เอาข้างมันจบ เอาเลย ม่วนๆ เสียงเขาโหว่าเด้อม่วนเด้อ ว่าตัวรอนั้นไม่มีค่า มาไหนบอก มันยังหมดแล้วสิ ครับ นี่นะยังหมดแล้วพี่น้องกันไปอีกโอเค บัดนี้นี่เสียดายมีงานไปนำกันเนาะบัดนี้เนาะ พ่อ พิมพ์ใจ พิมพ์ใจ เพชรพระไชย ไอ้จ้อยเนี่ยมีวาสนาเด้ มีหลานกับหลานผู้ชายผู้หนึ่ง หลาน แม่น แล้วคนอื่นคนมีบุญ นี่เลยยายจ้อยมีวาสนา หลานชายหลานหญิง สวัสดีครับพี่น้องครับผม เอาเปลี่ยนคนไปแล้วครับ ดังดีเนาะพ่อเนาะ บัก 2,000 กว่าเนี่ยคือดังดีเลยนะ ผ้าพอแล้วเป็นเกย์เลย ก็ลดราคาพอดีนะจ๊ะ ช่วงตัดเท่าไหร่เนี่ย ปัญหามันเกือบ 6,000 โอ้ย นอรัง นอรัง เสียงคนฮ้องเขาแซวกันม่วน เสียงคนฮ้องเขาแซวกันม่วน กระโบนเกินเจ้าอีดอง เห็นแต่น้องเขาคู่เคียงกันสา